เออ โอเค เอาแต่ไข่ไข่อีหยอง มึงนี่จะกูแม่หยอง ผมนี่เล็ก ผมนี่เล็กตลาด ผมนี่เล็กได้ตลอดเลย แม่น ตีนมันก็ถืกเลขแล้ววะ แม่นความเล่า เอาเบิ่ง เบิ่งครับ นี่ขนาดบ่ทันสวยเด้นี่ แม่น สอบนั่นก็แม่นอึ่งอยู่บ่นั่น แม่นค่ะ แม่น เอาหลานนี่ของขึ้นมา เอาให้จัก 2 โลนี่เด้อ 2 โล อึ่งละ 2 โล เบิดมานี่อึ่ง นี่เราสวยบ่มีบ้าบ่ บ่สวยหั่นบ่ฮู้คือกัน จะเอาโดดที่พอจะเอาโดดที่ เอาละ เอาเลย เอาเลยนะ กิโล 205 205 เอาจักหน่อยน้ำลังเอื่อยได้มา อันนี้อึ่งนี่มันเบิดเท่านี้เนี่ย ตำประมาณ 9 โมงเมื่อบ่ถาม บ่มีไผ บ่มีไผ มันก็ยัง เพื่อนไผ ก็เลยถามราคาว่าอยากขายเท่าบาท 250 สิได้หาเงินให้เราตัวหนึ่ง ขายแบบไข่บ่ แบบรวมเลย แต่ว่าไข่หลายเด้อ เอามานี่ไข่ คือว่าไข่หลายกว่า เอ้า เขาเจ้าเบิ่งกบ เบิ่งเขียด เบิ่งอึ่งเด้อครับ เออ เขียดอีหยังเนาะ เขียดข้าค่ำ เขียดข้าค่ำ อู้ย เบิ่งทีละครับ ตลาดนัดบ้านห้วยฝาย ตำบลห้วยฝาย อำเภอตระการพืชผล จังหวัดอุบลราชธานี เอ้า เบิ่งครับ เพิ่นยังจกออกมาอยู่ในกระสอบครับ เป็นเขียดข้าค่ำ ทำเงินจะรอเจเล ได้บ่น้อ ว่าแต่ผู้ลางคนว่า เขียดก็มี อึ่งก็มี เดี๋ยวพาย่างเวียนมาทางจักหน่อยหนึ่ง โอ้ ผมว่าบ่ได้ใส่ถุงเลย มีแต่กำไห้กำไห้โลด มีแต่กำไห้กำไห้ โอ้ คักคักคัก นี่แหละครับ หลังจากฝนตกฟ้าฮ้อง กบเขียดก็มี อึ่งก็มี เขียดน้อยเขียดใหญ่ โอ้ เอา นี่แหละครับ กบเขียด อึ่ง เขียด เขียดน้อย เขียดน้อย เขียดขาค่ำ อึ่ง ท่านฮ้องสนั่นสะเนื่องอยู่ประธานนี่ แมงจีนูน คาคอได้แล้ววะ ซิมบ่ได้คาคอ เอ้า นี่ครับ ฝนตกลงมาอย่างแฮง เขียดน้อย เขียดน้อย เขียดขาค่ำ โอ้ หอกไปอีกแล้วแล้ววะ ไปใช้กระเพาะ ไปใช้กระเพาะกัน ร้อยเดียว อู้ ตัวงามๆ ตัวสวยๆ งามๆ คืนนี้ฝนตกอาจจะทั่วฟ้าอยู่ครับ เพราะว่าเริ่มมีแล้ว พออยู่บ้านฝนก็ตกแฮงคือกัน ฝนแมงจีนูนเรากำลังแต่งนะครับ ร้อยเดียว อู้ นี่แหละครับ เขาอยู่ของกินแบบบ้านๆ เฮา แต่ถ้าฝนตกแนวกินก็บ่อึด เอา เดี๋ยวพาย่างต่ออีกครับ ไข่มดแดงเขียด โอ้ ขายหลาย ไข่มดแดง แม่เป้ง กบเขียด คือเก่า โอ้ มีการจองพร้อม เอา เดี๋ยวพาย่างไปสิครับ เบิ่งไปเรื่อยๆ มีอยู่เด้อครับ กบ เขียด อึ่ง เอา บ่ได้อยากแนวใดก็หาครับ มีอยู่ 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 เอา นี่ครับ เป็นภาพบรรยากาศในตลาดครับ เมื่อคืนนี้ฝนตกลงมาครับ เบิ่งน้ำ เป็นแนวอยู่แนวกิน เป็นพวกปลา เอา เป็นปลา นี่ ทางนี้ก็ปลา มีแต่ปลาทั้งนั้น นี่แหละครับ ฝนตกฟ้าฮ้องมันเป็นแนวนี้ล่ะ ปูปลาหน้าน้ำเบิด บ่อยาก ใผอยากได้แนวใดก็มาเอาครับ ไปปิ้งไปก้อย ปลาซุมนี้ปลาแซ่บอยู่เด้อ ปลาคือปลาทู เขาเอิ้นปลาหยังกว่าแนวนี้ ปลาดำ ปลาปาก ปลา ปลาบักขางแล้ววะ ปลาแม่น้ำโขงเนาะ แม่นบ่ ปลาโขงปลามูลนี่ล่ะ ปลาโขงปลามูล นี่ครับ หลังจากฝนตกลงมาครับ ปลาก็หลาย เริ่มมีแล้วครับ ผู้ใดมักปลาเด้อครับ หลาย ตลาดนัดบ้านห้วยฝ้ายมื้อนี้ครับ ตลาดนัดวันเสาร์ เอา ตุ๊จี ตุ๊จีก็มี หน่อไม้ก็มี อึ่งก็มี อึ่งก็มีนะครับ อึ่งก็มี อึ่งก็มี ไข่มดแดง เอา ยังมีคือกัน ยังมีคือกัน เอา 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 บ่อึดบ่อยากแนวอยู่แนวกิน ผักหนอกผักหนาม ผักหนาม ดอกกระเจียว หอยลาว ก้อยแป้ง นี่คือเก่าล่ะครับ ส่วนทางนี้เป็นพวกหมากพวกพลู เป็นหมากเป็นพลู เอ้า คือเสียงฮ้องสนั่นสะเนื่องเนาะนี่เนาะ คักเป็นคัก 205 โลละ 205 อู้ อู้ คักหลาย อึ่งแม่ไข่ บ้านเฮาบ่มีหยัง มีแต่เขียดกับปลา ไข่เห็นบ่ทันใหญ่เนาะ บ่ ตัวผู้คือตัวผู้ ตัวแม่คือตัวแม่ เออ ผสมกัน ผสมกัน มันแซ่บตรงไหนแล้ววะ ของมักอยู่นำ มันนี่แหละ ของแซ่บอยู่นำผู้มักอยู่นะ กบโลละ 150 อู้ เบิ่งครับ พาเบิ่งคักๆ อึ่ง อึ่งคักอึ่งแน่เด้อครับ โลละบาทนั่น 205 จ้า ครึ่งโล 205 ครึ่งโล 300 เขาเอามาให้เจ้า เอามาคืน 205 บ่มี เขาให้คัดแล้ว เด้อ บ่ให้คัดแล้ววะ บ่คัดมันสิบ่ได้ขาย บ่สิปิ้งกินอยู่ตัวนะ นาไข่ค่ะ นาไข่ เอาอยู่นั่น เบิ่ง เบิ่ง ไม่รู้อ่ะ บ่เรียกของกันเลย มันบ่มีหลายอยู่ 205 นี่ๆ ได้สอบนี่ๆ คือบ่เปิด แดดหลาย คักหลาย สนั่นสะเนื่อง แบบหลาย เออ เอาอยู่บ่อึ่ง 250 โอ้ย จะไข่บ่ไข่มันบ่ได้คัด เพิ่นบ่ให้คัดติ เป็นกระสอบกระสอบหลายโพด จะเอาหลายปานใด เออ ไข่เบิด ไข่เบิด เออ มา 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 โพด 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 กระดาษคัดโลละ 300 แล้ววะ ก็บ่ได้คัดหลาย เพิ่นว่าเมียเพิ่นแม่ม่าย คัดให้มันเป็นโลขาดเนาะ เอาบ่คัด เดี๋ยวมาขอสี่ตัวห้าตัวนี่ นี่ครับ กบบ่ตัวนี้ โอ้ เอา พาเบิ่งภาพบรรยากาศครับ การขาย พูดหนีแล้ว เอาหนีแล้วก็มี 150 ค่ะ 150 เบิ่งหน้าเบิ่งตามันก็น่าติ เอาเบิ่ง เอาไขเบิ่งบ่เป็นหยังดอก บ่ออกเร็วปานนั้นดอก กบบ่ได้หักขาดอกวะ เนาะ นี่ครับ อึ่งก็บ่ได้หักขา ขาเหี่ยวมันเต้นบ่ไหว 250 250 นั่น ไข่บ่มีราคาเบิดราคา เออ ไข่ ไข่ 350 โอ้ ไข่มีอยู่สองหน่วยแล้ววะ เป็นหนาปันจิ๋ว ไข่บ่ไข่เกียมกันนี่ล่ะ ไข่บ่ค่อยหลายเด้ เคยเลือกไว้อยู่ที่มันโตม่วนแล้วก็เลือกใส่นำนี่ อันนี้จังได๋ก็ซั่นอันนี้ เอาบ่ให้ขาด อันนี้คนละราคาบ่ อันนี้อึ่งยางนี่ ข้อยก็หยิบอันนั้นทั้งวันสี่ห้าโตกันว่า อึ่งยางจะให้ข้อยเลือกอยู่ อึ่งยางน่ะ มันเบิดเลยม่วนไก่ อึ่งยางเราขายส่ำกันอยู่ซั่นบ่ เนาะ ขายถือกว่ากันเด้ อึ่งยางโล 150 นั่น โลละ 150 เท่านั้น อัน 2 โลเบิดน่ะ ตัวนั้นให้เราหรือบ่ตัวนั้น 2 โลแล้วบ่ แม่งลายก็มาเอาหน่วยหัวผู้ค้ามาจะเอาเงินมาให้ เออ โลอยู่บ่ อึ่งเผา 250 อึ่งยางนั่น 150 เออ เออ อ้าว อ้าว โอเค โอเค แถมมีแต่โตเจ้าหยังอยู่ เออ เออ บ่ให้เลือก บ่ให้เลือก เขาเจ้า บ่มีเลือกหรอกค่ะ มันสิเบิดแล้วค่ะ พอดีแล้วบ่นี่ เออ โอเค เลือกเอาแต่ไข่อีหยอง มึงนี่จะกูแม่หยอง ผมนี่เล็ก ผมนี่เล็กสลาด ผมนี่เล็กได้แต่บอก แม่น ม่วนปานนี้ว่าจังเด้ ตีนมันก็ถืกเลขแล้ววะ แม่นความเล่า เอาเบิ่ง เบิ่งครับ ไอ้ซื้อ 300 ยังบ่ได้ดูเขา นี่ขนาดบ่ทันสวยเด้นี่ แม่น มันไม่มีอึ่งไหน นี่อึ่งซื้อมาแต่ สอบนั่นก็แม่นอึ่งอยู่บ่นั่น แม่นค่ะ แม่น เอาหลามีของขึ้นมา เอาให้จัก 2 โลนี่เด้อ 2 โล เอาอึ่งอยู่ อึ่งละ 2 โล เบิดมานี่ นี่อึ่ง นี่เราสวยบ่มีบ้าบ่ บ่สวยหันบ่ฮู้คือกัน จะเอาโดดที่พอ จะเอาโดดที่ เอาละ เอาเลย เอาเลยนะ กิโล 250 250 เอาจักหน่อยน้ำลังเอื่อยได้มา อันนี้อึ่งนี่มันเบิดเท่านี้เนี่ย ตำประมาณ 9 โมงเมื่อบ่ถามอะ บ่มีไผมันก็ยัง เพื่อนไผ ก็เลยถามราคาว่าอยากขายจักบาท 250 สิได้หาเงินให้เราตัวหนึ่ง ขายแบบผ้าไทยบ่ แบบรวมเลย แต่ว่าไข่หลายเด้อ เอามานี่